မင်္ဂလာပါရှင်တန်းဆက်လိုက်ချက်တွေကပြန်လည်ကြိုဆိုပါရယ်ဒီကနေ့မှလည်းစာရေးဆရာဒေါက်တာပန်တာရေးသားထားတဲ့ဓာတ်တကုရှင်ဤတန်တာရေးအပိုင်း16ကိုတင်ဆက်ပေးတော့မှာဖြစ်ပါတယ်ကျမကတော့တင်ဆက်သူပိုပိုပါရှင်နတ်ဘုရားကိုခန္ဓာကအရေးသွေးမြင့်မြင့်ပြောင်းလဲလာတဲ့အတွက်လိုအပ်တဲ့စွမ်းအင်ပမာဏကအင်မတန်မှကိုများပြားလိုလာခဲ့တယ်ဒီအတွက်လိုအပ်တဲ့စွမ်းအင်ပမာဏကကြီးနေလုံခဲ့တဲ့9နှစ်လုံးတော့အပြေးပြေးချင်းစူးစီးလာခဲ့တဲ့အဆင့်လေးကနေအဆင့်6ထိတက်လန်းလာခဲ့တဲ့စွမ်းအင်ပမာဏထက်ကိုအများကြီးလိုအပ်နေတာဖြစ်တယ်။ဒါကလေးကျင့်ရအခက်ခဲဆုံးဖင်ကော့ခန္ဓာကိုကျင့်စဉ်တစ်ခုလည်းဖြစ်တယ်။ကြီးနေကအခုတော့ဖင်ကော့ခန္ဓာကိုကျင့်စဉ်အဆင့်ခုနှစ်ကိုပါထပ်ပြီးတော့ရောက်ရှိသွားခဲ့ပြီဖြစ်တယ်။အခက်ခဲဆုံးကျင့်စဉ်အလေးနက်ဆုံးအရှုပ်ထွေးဆုံးကျင့်စဉ်တစ်ခုလည်းဖြစ်တယ်။ဒါပေမဲ့အဲ့ဒီအဆင့်ကိုရောက်သွားတဲ့အခါမှာတော့နေကျယ်နဲ့လကျယ်တို့ရဲ့အကူအညီကိုပါရနိုင်ပြီဖြစ်တယ်။သူတို့ရဲ့အစစ်အမှန်နေမီတောင်နဲ့အစစ်အမှန်ရေတို့မှာအင်မတန်မှကိုများပြတဲ့စွမ်းအင်တွေကပါဝင်နေတာဖြစ်တယ်။အဲဒါကြောင့်နတ်ဘုရားခန္ဓာကိုယ်ကအလေမြင်ကိုအစွမ်းတွေတိုးတက်လာခဲ့ပြီဖြစ်တယ်။ရှင်မီကြာပန်အဖူကတပြေးပြေးထွင်းဖောက်မြင်လာရပြီးတော့အထင်းမှယေဒနာတပါးလိုအင်မတန်မှကိုအသားရည်လှပတဲ့အဝတ်စားမပါတဲ့ကိုယ်ခန္ဓာတစ်ခုကတပြေးပြေးနဲ့ပေါ်လာခဲ့တယ်။အဲဒါကတော့ကြီးနေမယ်ဖြစ်တယ်။သူရဲ့ခန္ဓာကိုယ်ပေါ်မှာရှိတဲ့ချက်ဝိတ္တန်စာမှော်ယေဒနာကြောင့်ချစ်ချင်မဲ့သားမျိုးဝတ်စုံတစ်စုံကတပြေးပြေးပြန်ပေါ်လာခဲ့တယ်။ကြီးနေကပြုံးနေမိတယ်။အခုတော့အနီရောင်ကောင်းကင်ကိုစဉ်ကျင့်စဉ်အစစ်ခုနှစ်ကိုသူရောက်ရှိသွားခဲ့ပြီ။သူကိုယ်ထဲမှာအင်မတန်မှများပြတဲ့နှစ်ဖျားစွမ်းအင်တွေနဲ့အင်မတန်မှကိုပြင်းထန်တဲ့အသက်စွမ်းအင်တွေအများကြီးရှိနေတာကိုသူခံစားလိုက်မိတယ်။သူခန္ဓာကိုယ်ကအခုဆိုရင်တော့သူ၏တစ္ဆက်ကနေတောင်မှပြန်လည်မွေးဖွားလာနိုင်ခဲ့ပြီ။နောက်ဆုံးတော့ငါနှစ်ဖျားတိုင်းပညာတွေကိုအသုံးပြုလို့ရခဲ့ပြီ။နဖရားတိုင်းပညာရက်တွေကဇီဖူဖင်ကော့ခန္ဓာကိုအဆင့်ကိုရောက်တော့မှစတင်ပြီးတော့အသုံးပြုလို့ရတာဖြစ်တယ်။လေးတောင်ပန်ရှောင်ရှားနီကိုဖို့တိုင်းကကြတော့မီးစနစ်ကိုအသားပေးထားတဲ့အတွက်ကြောင့်မလို့ကီစွမ်းအင်တွေတည်းအသုံးပြုနိုင်ခဲ့တာဖြစ်တယ်။ဒါပေမဲ့နဖရားတိုင်းဆိုတာနဖရားစွမ်းအင်ကိုအသုံးပြုမှသာသူတို့ရဲ့အစစ်မှန်စွမ်းကိုထုတ်ဖော်နိုင်တာဖြစ်တယ်။အစောပိုင်းမှာကြီးနေကစင်တီယန်အထွတ်ထိပ်ဖင်ကော့အဆင့်ဆိုပေမဲ့ဝင်းကဘာကြောင့်သူ့ရဲ့စွမ်းအင်တွေကဇီဖူအထွတ်ထိပ်ရဲ့ကီစွမ်းအင်တက်ကိုများပြသွားခဲ့တဲ့အတွက်ကြောင့်လေလေတောင်ပန်ရှောင်းတိန်ဒီကိုဖော့တိုင်းပညာကိုအပြေအဝအသုံးပြုနိုင်ခဲ့တာဖြစ်တယ်။ကြီးနေကအခုဆိုရင်တော့လောကတစ်ခုလုံးရဲ့နံပါတ်1ဖင်ကော့ကျင်းစင်ဖြစ်တဲ့အနီယံကောင်းကင်ကိုစင်ကျင်းစင်ကိုကျင်းထားခဲ့တဲ့အတွက်ကြောင့်ဇီဖူနောက်ပိုင်းအဆင့်ဖင်ကော့ကျင်းထားသူတယောက်နီးနီးလောက်ကိုစွမ်းအင်ကြီးရှိနေပြီဖြစ်တယ်။ကြောက်စိမ့်ကလေးငယ်နဲ့ရှင်းလိုက်ရင်တော့ငါရဲ့နတ်ဖျားခန္ဓာကိုယ်ကသူ့ထက်တဆင့်တော့နိုင်နေသေးတယ်။ကြီးနေကပြုံးပြီးတော့ရေရွတ်လိုက်တယ်။သူမှကောင်းခင်တည်းများအသွင်ပြောင်းလဲခြင်းနှစ်ဖျားတိုင်းရှိသလိုငါမှလေးတောင်ပန်ရှောင်ရှားနီကိုဖော့တိုင်းရှိတယ်။ပြီးတော့ငါမှမိုးရီဓာတိုင်းတောက်အိုနေမြင်နဲ့တန်းတော့ဓာရီရှိတယ်။ငါတို့အခုထက်ပို့ပြီးတော့တိုက်ခိုက်မယ်ဆိုရင်တော့မှသူ့ကိုထိတ်တိုက်ရင်ဆိုင်ပြီးတော့တတ်နိုင်နေပြီ။ဂျင်းနေကသူ့ကိုသူယုံကြည်နေတယ်။လေးတောင်ပန်ရှောင်ရှားနီကိုဖော့နှစ်တိုင်းနဲ့ကောင်းခင်တည်းများအသွင်ပြောင်းလဲခြင်းနှစ်တိုင်းကသူ့စွမ်းနဲ့သူတစ်မျိုးစီအစွမ်းထက်ကြတာဖြစ်တယ်။ကောင်းခင်တည်းများအသွင်ပြောင်းလဲခြင်းကဆိုင်အင်းရဲ့အမြန်ဆုံးတိုးတက်လာပေမဲ့လေတောင်မန်ရှောင်ရှားနီကိုဖော့တိုင်းပညာကတော့လှည့်မြန်မှုတိုးတက်စေတာဖြစ်တယ်။ကြီးနေရဲ့နားထဲမှာအတန်တန်ကိုကြားလိုက်ရတယ်။ကြီးနေခေါင်းဆောင်ကြီးကြီးနေကပြောလိုက်တယ်။မြင်မြန်လာခဲ့။မီးတော့ကိုကူကအလောတကြီးပြောလိုက်ပြီးတော့ကြီးနေအတွက်ကိုညှူနှင်းတူကိုခွဲပြီးလမ်းဖွင့်ပေးလိုက်တဲ့အခါမှာကြီးနေကချက်ချင်းပဲအလင်းတန်းတစ်ခုလိုထွက်ခွာသွားလိုက်တယ်။ခေါင်းဆောင်ကြီးမီးတော့ကိုကူဂျိုးကြနတ်မိမေတို့အလုံးကအရှိမရှိနေကြတယ်။ကောင်းဆောင်ကြီးကြီးနေကညူကိုနဲ့တဲကနေထွက်ပေါ်လာတဲ့အချိန်မှာပဲတကုတ်ကူမူမမှန်တာကိုသူသတိထောင်မိလိုက်တယ်။သူ့အဖေအပါဝင်အားလုံးကမျက်နှာပြက်နေကြတယ်။ဘာဖြစ်လို့လဲ?ကြီးနေကမေးလိုက်တယ်။မီးတော့ကိုကူကအတန်တိုးတိုးနဲ့ငါတို့အစကမင်းကြောက်စိမ့်ကလေးငယ်တို့ပါတဲ့ဇီဖူတကူရှင်တစ်ခွက်လုံးတက်ပြီးပြီဆိုတော့ဒီကက်ဘီကိုကြော်ဖြတ်နိုင်ခဲ့ပြီလို့ထင်ခဲ့တယ်။နေနကားတောင်ကဝန်ရှင်သူတော်စင်တယောက်ဦးဆောင်တဲ့ဇီဖူတကူရှင်အဖွဲ့ထပ်ပြီးတော့လွှတ်လိုက်မယ်လို့မမချင်ခဲ့ဘူး။ဟာ?ဝန်ရှင်းသူတော်စင်ကြီးနေထိတ်လန့်သွားတယ်။ဘလို့လို့ဝန်ရှင်းသူတော်စင်ကရှိနေရတာလဲ။ဂျိုင်ဝမ်းဒေတာကနေနကားတောင်ကဘလို့လို့ဝန်ရှင်းသူတော်စင်ကိုအချိန်တိုလေးတွင်းမှာဖိတ်ခေါ်လို့ရခဲ့သွားတာလဲ။ဒီနီယာဌာနချုပ်နေနကားတောင်နဲ့အရင်ကဝေးကွာတယ်မဟုတ်ဘူးလား။ငါလည်းမသိဘူး။မီးတော့ကိုကူကခေါင်းကိုခါရမ်းလိုက်တယ်။ရီကျွမ်းကလည်းမျက်နှာမင်းမင်းနဲ့ဘာပဲဖြစ်ဖြစ်ဝန်ရှင်းသူတော်စင်ကရောက်နေပြီ။သူ့ရဲ့အစွမ်းကအရင်ကကြောက်ဖို့ကောင်းတယ်။အစောပိုင်းကသူ့ရဲ့ပတ်ဝန်းကျင်ကိုအသွင်ပြောင်းလဲခြင်းအစွမ်းနဲ့ဒစိတော်ကြီးတစ်ခုကိုတုံးပြီးတော့တိုက်ခိုက်ခဲ့သေးတယ်
เงี้ยนะก้ากางเกงตัววิ่งกบ่ายส่วนนี้ทำมาอารมณ์ดีมันเอกุกันขี้ยาเลยจีนี่เลยยันนำเมียจ้าเลยป้าวิ่งเจ้าตัวยังเจ้าเลยจีเงี้ยนะก้ากางเกงตัววิ่งกบ่าจังมาไม่เอกุกันเลยยาเลยเลยละจีวันเช้าตัวเราเจ้าเนี่ยก็ชูลีบ้าอันนี้ยังวิ่งส่งผิวเนี่ยมันก็เลยก็เปลี่ยนเลยจ้ะเอ้จีนี่มีเราเกือกเกือกรีชันอุอาลงอ่ะโจ้จ้าเนี่ยมีเมกุจีเลยจ้ะเลยถ้าผิวยังมันก็เลยก็เสียไปแล้ว จะมาหนุนสีดำนั่งกูเนี่ยป้อมยังสอนอะไรกี่อย่างเลยจะข้ามารอที่ชูลีเนี่ยด้วยจงกี่อย่างเลยตัวเราเส้นชูลีก็เนี่ยนักการจังมาจะต้องอุ้งส่วนเธอได้ดูที่เอาไปเจ้าเส้นคลิ้งเงี้ยสุดละตัวเนี่ยนายเส้นเสียมาหอบูเจ้าเส้นคลิ้งเงี้ยเส้นอ่ะเนี่ยนักการจังขันยิ่งคู่ลงมาตามมันไปตัวเย็นเนี่ยพี่อาตายงูต้องลังยินออกมาตามมันสอบไปวันเส้นตัวเราเส้นเสียงส่วนเราไปสิทีเลยตัวเราเส้นชูลีวันเส้นตัวเราเส้นพี่ละละเรื่องอะไรเนี่ยเจ้าเส
ကျောက်စိန်ကလေးငယ်ထက်ကိုအများကြီးအဆင်မြင့်နေပြီ။ကျောက်စိန်ကလေးငယ်မှာနတ်ဖယားတိုင်ရှိပေမဲ့လေညီကပါအဆင်မောရတနာကိုဘယ်လိုနည်းနဲ့မှအသုံးမပြုနိုင်ဘူး။ဒါကသူနဲ့သူတော်စင်ရှုရဲ့ကွာခြားချက်တွေပဲဖြစ်တယ်။သူတော်စင်ရှုကကျောက်စိန်ကလေးငယ်ကိုတတ်ချင်ရင်လွယ်လွယ်လေးပဲဖြစ်တယ်။ကြီးနေမိတော့ကိုကူကညနာနေညနေပြီးတော့စိတ်ပူစွာနဲ့ပြောလိုက်တယ်။ငါတို့တွေကဝန်ရှင်သူတော်စင်
都一样，算这咋着嘛？先搞药，会么大一步？手中偏来那搞着，这得就转几个来耍来宝贝。是要屋里修，是要屋里修。我为个呢，连带着口个，简单哪里的？修理个康茂进来的。当我为什么查的都得要个，连两个谁来拿去的？看住住来这张，修理面那嘛，问大木的，按二木的包哪的？问个把人问到的都得听嘛，侬这张个位都可以晒的。侬这张个问个把呢不得比着。人家身体要骗你个，只问个把我人生开的一堆种人是你的，这个老老在手里留二三路的要骗的，是啊，屋里是我问个把的问哪边去的路，所以你的找对了，没问题路。侬是张个问个把呢不得比着，人家身体要骗个，只问个把我人生开的一堆种人是你的要骗的，这个老老在手里留二三路的要骗的，是啊，屋里是我问个把的问哪边去的路，所以你的找对了，没问哪的路。能是张个明年表来的，阿路嘞，只问个把这客户找不搞你啊啦，手里个眉毛就比较没来的。能是张个明年变表来的，只找问问个把我，我爷那个刚跟到了靠把的，这真好一定要问个把这口吧，几个来嘛有些呢毛宅先问个把为视频买的，毛宅先听嘛着嘛，伊们在马古二三车的问个把这口吧，只问个把我前面对面是呢。这个大门一个把是毛爷的拿的做那个算出的，是啊，屋里是温暖的，这么背面的里面，那个木温暖的路着地的，这地老张嘛住家里的，这个真是个把边表还没得撇断的，只问个把，都也赶上他的这一条这个，再往那些江水路都哪里没的，看住个几几张，就那路里爬山路怎么了？几个人啊，钱虽然各位今年要怎么了？师傅这个生意个，谁不为没家来着？侬是张个，我可能没问多不少人，提交你对忙好不？特别买来个也刚见到文革班的嘛，啊，前一阵他这个体育我是给来着，文革班呢不得比着，奶奶年龄上给的，谁叫没老呢？我眼中有奶奶文革班就是来我们，侬是张个，谁个晓得着？多少人是个那个你来多给的？侬是张个，这师傅这个生意破的嘛，啊，当文中批的。比如问个把别人身体要撇大招，侬是张爷一直按你一个，都搞怪毛撇嘛？你可能谁吹票问个把个，大门问个把就扣呗。侬是张爷是毛来比如，稍微要问个把人问到了，第二年呢问个把撇是不老你了嘛？你爷那个刚见到问个把人被米抓开的，好比侬是张爷最久张伯伯那个牛奶奶追过几比如，只能慢那么马无所言，一点米渣东西阿瓜干你呀嘛？问个把两张的够细腻的，都来这嘛面面加薄的够包烂开的，一里加薄个原来这一卡，一漂亮面包东厂交个，都用漂亮的牛肉问多嘞。问个把两张的够个，一边这个抽出来了，最就张伯伯那个牛奶奶的家嘞，尤其表贵多开的。你养几个，那个那几只刚亏本的嘞，问个把张几包抽出来给不着，也没这嘛几把嘞，那个好几也看那过干的不着。你也比也偶然的飘出来个，我闻见我乱冲他的，特别美嘞。谁吹飘问个把爷，明年那追老着，一日也没见我不？就爱就张爷吹嘛着，今年米老哥哥呢，今年都得阿龙啊，你那边的家的，侬是张波拉个的呀？今年没搞到没？都罗人哪里来家的？就这比着波拉没路，这哪没家不？侬是张马弟问个把呢，不得比着，一追中年伢就心里比撇的。阿哥说：“牛奶奶谁吹票？问个八卦了吗？阿边阿能撇死来的？牛是张阿爬路边拉开来的，你老哥哥灭了吗？外面母里边那里开的？牛是张那么生意，都老先说算不老扯扯。问个八人嘛，背面你嘛呗？牛是张，不露露前年路亚第六撇多少来？几个人阿路里阿龙阿外面接过你家的？今年也一年嘛嘞，母里阿里边那来的？牛是张要拉进阿，都老先说着着。”家务掌门这边来的了呗？侬是张爷，多少人是个？泉州掌柜一百年的，那个几个几年家的？这一面正几码的，那个那几个？我爷那个刚见到文革八将，谁拿给他呗？侬是张家表表来的，我爷那个？多少人是个嘞？那个那几个几笔了刚你来的？侬是张家十笔了，我爷那个刚见到文革八嘛？就你啊，谁吹票文革八的故事的嘞？都那么细腻的，你也没顾虑个，就你阿谁吹票问个把账撇包了啦呗？我爷那个刚见到问个把的口龙，撇死撇来不干了，想不开的。
จนเอากูรังเพี้ยสีเห็นออกมาจีนเปล่าจ้าไม่สุดามาเปลี่ยวจับบุจรอจีนชูลีก้ายังมองโจ้เลยจีนมีหน้ามามาเพี้ยสีไหนกูล่ะจะไปแม่เลี้ยงมิวโคเรียวเพี้ยสีบุกอารอดเลยบาร์เลยจนเอาเพี้ยสีไหนเนี่ยเสียอุลีเสียไม่รู้เนี่ยงี้เอ็นก้าเนี่ยงี้เอ็นมิวโกะมาจูนี่เรศัยไปนักกูบ่างี้เอ็นก้ากูจะเข้าไปจับต้องพิวบิดอ่ะงี้เอ็นมิวโกะก็รอแสนดูกูทั้งเจ้าเสียนบีไปหลังทารีเข้ามาต้องพิวจ้าเลย เสียอุลีอาจจะน้องเจนเนี่ยไปบิดอกูนี่ไปไม่สวยเนาะจะน้องงี้เอ็มยูโกรีลุ่นเจ้าหนูไปไหนมาเลยตัวเราเจนชูก้าซีฟูดกูเชนเนี่ยเลี้ยวมาลุลุจ้าอยู่มาเลยตัวก้าวิ่งกับบาร์เรอมาวิ่งเนี่ยจ้าก้าที่วิ่งกับบาร์เพี้ยสีไหนไม่รู้มาเจมี่รู้ป่ะงี้เอ็นก้ากางเกงตัววิ่งกับบาร์มาจิก้าใส่ปันจิงฮากูชีเลยใส่ชุดเปียววิ่งกับบาร์มาเลยใส่ปันจิงฮากูชีเลยซอซอวันยานักกาลเตวิ่งกับบาร์เรอจะน้องวิ่งตัวเรา นักการเตะวิ่งกับบาร์เรลี่ว่าจะได้โชว์น่าเล่นตัวเกเรแต่เป็นเมย์เจ้าเส้นคลิ้งเนี่ยเพียงแต่เราไม่สวยนักเก็บแต่เป็นเมย์เลเซียอุลีเยมีกับบาร์เซ่มอเยร์นายเอสวันเนต้าสวยเนาะยิบยามาชินีเดจะสวยอินอาริโกนักเชื่อกังกับปีนายเนี่ยจ้ะงี้เยมีกูริกาลุ่นเดียกมาตีจ้าเลยฮ่าฮ่าฮ่าก้าวเนี่ยตัวเราเส้นชูก้าเจ้าเส้นตัวเลยตัววิ่งกับบาร์เนี่ยเป็นตัวปีโร่เจ้าเรนเซ่ไม่ชินีไปสิ วิ่งกับบาสุระกางเกงเนี่ยมีเจี๊ยสวยจริงเนี่ยแต่ถ้าเวลาเราสุระอุบลีกูรอตัวก็น่าเลยเลยวิ่งกับบาปีน่าเชื่อที่เอาก็วิ่งกับบาเยอะจนไม่พอใจที่สาวปองลุลุปองนี่กูยืนตัวไม่สวยเนาะแต่ช่วยเอรีอะไรมาเอออันนี้เนี่ยเทปีรอต้องอยู่ลูกชายเลยจ้าเนี่ยวิ่งกับบาจะคุ้มลงเพื่อสีตัวมาบ้างนั่นสิจังกางเงี้ยนะก้ากูมาเพื่อสีนั่นเป็นแม่เลยไม่เย็นอยู่กูรีกูรอลุ่นเดียงสวยสาวไหนเนี่ยเสียอุลีจะน้องเงี้ยอยู่กูรีอุปเชื
ตัวเราเช่นชอบยีดามาสู้ยังไม่ได้ฉันเอาเรื่องที่กับเป็นอะไรอ่ะตัวเราสิมาชีเรียท้าเดาไม่รู้เย่โอ้โหโอ้โชคุยยังไม่สารรับเลยตัวเราเรียนชอบยีดามาเนาะจะจะไม่มาดูข้าวเหลี่ยมเอร่าจะไปทำมาอุจงจะเว้นที่แต่ข้อยจะไปสู้วิ่งกับบ้าบูจะไปจูดังไปวิ่งจีมาเนี่ยชาทางเลยบอกกันไหมตัวเราเช่นชีก็เจียนยังกูจ้าเลยจ้ะมีเงาจะจ้าเสียเสียเสียจุยทางรับเลยตัวเราเช่นชีก็เช่นเนี่ยเป็นแต่ตัวไปรอจะเว้นวิ่งกับบ้าจะคุกกูจะ
ลีมาเปียวเนี่ยยีเรียนออกมาจีเอลิงยองจ้าซีกันนี่ค่อยจ้าซีแค่ไหนไปเจอเด็กกบ้าจะคือลงอ่ะนั่งจังก้อยตัวตัวเลยลงว่าตีแทนเจ้าตัวกี่ปีมีดาวกูกรูอาลงยูดีอาจ้าซีจีดูบอลลาบีโร่จุ้ยจูจังว่าเปียบ้ากบ้าเนี่ยสะดุดเปียดเอาไปตีแทนค่อยจ้าไปสู่ข้างหลังยามยามโร่ยันหาจีเจ็บเปียตัวจ้าเลยจวนค่อยจ้าไปสู่วิ่งกบ้ามีดาวกูกรูก็ชอบตัวนี่เดลีแทนเนี่ยเปียวเลยเด็ก ที่เราตัวเราเส้นสูงกว่าเงาที่สั่งเลยจ้าที่วันกบ่าวพี่สิบบ่เนี่ยจงเราตัวเราเส้นสูงเยอะสว่างกว่าสิ่งนี้มาพี่มาแม่ไหมเอเจี๊ยพ่อพ่อเยี่ยมเยี่ยวเนี่ยมาเลยยาวเลยเจ็บแม่นี่แกเลยงาดูเรื่องชอบขาลุ่มยาวรับบุงาดูเยี่ยสว่างเนี่ยสูใครจะไปสู่วันกบ่าวพี่สิบบ่สุระลุงมาไม่พี่ไหนบุที่เราจะใครจะรับบุที่วันเส้นตัวเราเนี่ยยินสั่งจะใครจะรับบุรีชวนก็เขาเนี่ยแหละบีโร่สั่งงาดูเรื่องที่เกิดไปอยู่จับพี่ไหนบีโร่เท
วันเช้าตัวเราเองก็ได้นอนเช้าแล้วอารมณ์ดีกันลงนั่งกันเลยจีนี่มันไม่บานเลยเมื่อตัวเราเองชูเนตตะไคลูมาเก้าหน้าบุลูขันซามีเดสุรานี่ชิดเชื่อมทุกข์ต่อไปมีงานอารมณ์จีกันเลยนะครับมีเนาะเอเชียพ่อพ่อก็จีนี่ก็จีบีดออกมาเลยเดอแมนดี้อาสังเชิงตัวเนี่ยอาเชนูกันเลยจีนี่ก็จีไล่จ่าเลยตัวอภิริชวังอะไรทำมาอะไรเพียงเนี่ยชิวตัวเจ้าเลยด้วยไม่ลงมีบาสีเนี่ยตาเลย จีเจมาตัวเย่ปูวิริขันซานี่อะไรสิบแปดวันเองมือเรโก้ตัวก็เลยขันซานไม่บาดเลยจะวันที่ชาไปสู่วิ่งกับบาปเจ็บปอล่ากันเลยก็จีกันแล้วจ้ะยี่สิบยามนี้ไม่ชีรับบุชีอาเมสวยพิ้งชินี่เรตัวเบ้ชอบยืนลอยอารมณ์เลยเจเน่ตัวเรปตัวมาชอบขอลมยารับบุโอเคบ้าจีนิงาลีน่าสวานเองเขาเงียบเลยเดชูลีจีนิงาตั้งแต่มือเรียนนี่เรจีเน่เอาวิ่งกันนี่จะเอาตัวนี้ยามาชินี่เรตัวเราเองชูเน่ นุ่นซีจังดูโกจีไล่เดวันเช้นตัวเราเองวันเช้นตัวเราเองสุราวอาจีจ้าฮาราบอจีกันแล้วดูอดีตการสุญญ์ยังคลุกคลุกเพื่อเดจีวันเช้นตัวเราเองก็ตัดเชนใส่ด้วยก็ตัวยังเนี่ยมาพี่เนี่ยลากันเลยจู่ๆจังจีมาโรตัวเราเองชูนุ่นซีจังเนี่ยเจเน่ตัวเองก็จะวันที่จะไปสู่วิ่งกับอะไรมาชินี่จ้าเลยเสียอุลิอุจนาดูดีไปเจเน่
Nunzi Danga Pio Lighty. Oh, the Razishua Tugu Pianzi Lighty. Nunzi Danga Sapido. Chiklama, seafood goshen and elevation. Totom Yamiak, you size young Lugu. The Yago bed the Ritabu Luri. The Gajiklan ye paramission to your pity. At the Sachone Beshi did it, Geneva. Ah? Sachone. Marua two doing the Ritame. When she ain't the Rosinga, and all the other loo, Jenny seafood goshen Ugale and all the Jare. Howdy. Nunzi Danga Lina Swan is up your lady. The Gajoto Jabu Kona. A sovanya general bowie. Sibu to Goshen Saku Yame, Sifu the Rwanaka Winwara. Genoruya Winkaman Eddie. A Yenaka Gunkin thought Winkabau Yensina Gede. Chiklanga Genorugo Chikam, Lona Kibu. Now some genie Takailare, Timaro, the Gadigabo Swanchadone. Kind to Ugoji, Chow Saint Klinge Bawi. Genoya Kainari Alome, genie Lechene Tidwaki Abari. Nunzi Danga Biolite. The got a thus a tongue netene, Chow Saint Klinge Utalite Hala. The rose in sugar, but you are memory pietore. Nina car down to Kuloma, Dilo Josia Gone to New Mashibu Dibu. The Jazzy food goshen nigale, so anizare. Dilo Josia Gone Paramishanga, Dilo Jane Wendy Daga Galani to Kuma Bola Girala. The boom ye, Nale Bobalime. Nosey Danga lean as a biolite. Jeaning a key lensing or fink or lensing a Kulongova, shall any day to Diaba. Bido, do ye darting a imadamago swanta bido. Dao name ye sintigur on my jongi kibibi. Dao name ye, the rosin shooting candore. Tulos ran talare when shin the rosin ama, ye and lima dao name ye single jongu lube she did it. It's as if would go shenigale, longago jong adore. Dao name ye, the ruri joga, jango lam we loan up today. At the satome, satome ne dao name ye go jagged it ila, pigidila. Do ye dao name yega, mo ye dao name yega. Mosa you are larane. Along the Rita Java. Jeaning at Jimmy Dakani Nine, Jinny go Janibi. A mame. The Rosin Sugar, Gangi Lady. Nigaba say more yet enough by Sainane. Dao Nia and Lima. Imata Mam Yen is single Janide. When she the Rosin Diaunine, the deep barimishing or Yin Sine Mapjede. Every may, Shandu Zimale Dao Nini Shinide. And as on to God the Rita Vimago, Kishi Mapjeme. Bido, Kuna Genoa Dinia Shripyang Dao de Zato at the Udon Bido. Chubby Lankida. Jikilanga, Jininga, Dekegumalegu. Sia Uli, Dekelo dua, Sia Uli ne Dakaina Lushi. Jenny de Duria, the Chan Nisa ne de Kukune, Zeno, Sabido, Dakailai, the Dow and Yimyari. And Adam Sia Ulizia, Dinia, Shripyang, Dao de Zeta, the Dugu, Zeno Nagene. Zeno Adadra, Amakanu Jan Luba. Damajanole, Yunyon Jijine, Nienaka Gunkin, the Wingabare, Wingabido, Wingabaye Anne Zadio. It is a shakwe lila jema. The rose in sugar, and in it you don't jat on pietore. Dinia ship young dao to say to the Tibisia im dama dambo jide, a decay busy to cupide. When she in the rose in pinida rama, Tana joga dugo, to say to the good genie kitty rapide. Now by ma do ye yet another tune lele bido, now ten the good tayala get rapide. Dinia ship young dao to say to the riga, im dama go pot any. Every may. Any em yare chini mjong yin ole, did you say to her, the ta atom shitty bubo? Tabi mille when she the rose in senior type with maro, did you say to her, trapi yama don't win it? Gamili, mammy or to go ngabime. Canabino, the rose in sugar to be like it. Nosey dango to mangabu so ye, tell me no mamma hota di jare. Dinia ship down to say to the go lekan ya birane, nosey danga, go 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 yungi muri bolo mientalare. The guy yungi zwane, siya uli, same abubane. Jinning are just in killing in it, chained down at the goody, like I kid it. Just in killing it, got Napiazwa and Gonson Doroma, to got the line now. See how we go and when all is we know, Jigla Loma go Piazi Bido, Tia went and main Wago Jalama de Jabare. Gonabo, the rose in sugar jimo like it, la, Marori to do when Dajaya. The rose in shoot janket it, seafood goshen ego, waji like it. Janket it, seafood goshen conioga, Tia Mina, Tia Jinni Jare. The Rodiga Miniso Yebu. ได้มาจากกันมาเว้ยอาลงก็มีเยี่ยมอยู่กูเรกูวิ่งอยากไปกันจังเลยตัวเราเองชูรู้กูอยากจะลงก็มีเยี่ยนก็กังเกงต้องวิ่งกันมาเร็วอยากจะมาเว้ยตัวเราเองชูก็จะเช่าโอเคเลยเดชีนก็วิ่งกันมาตัวแต่สองตัวนี้นั่นสิจ้าวูกุยลูกหัวเนี่ยเจเนซีฟูดกูเชนุยเอวกังทำมาชีนก็ตัวเองเดินกับปอลังเกเรชีนก็ช่วยกังก็ตัวเราเองชูสิ่งก็จะเช่นพี่ลาบิโร่ตัวเองเอวกังเลยมาชีเร่
ปงยังยังจีนกาจีเนี่ยปูบางตัวเลยเจ้ตัวรู้ดีอาลงเชยเสียเลยเจ้ข้ามารอคิวพูนี่เดียเจ้คนนี้เนี่ยยิ่งแต่จีมาเลยยิ่งกาจีจะกังก้าตัวรู้กูอยากกูเล็บปนี่เลยเจ้เนี่ยนกาจังเนี่ยจอจ้าจงแม่ฮงเวนเนี่ยนกาเวงกบ้าจ้าก้าใครโน้จีจะกูลงกูกาเกิดไปทางเร่เจ้าเวงเวงกบ้าจะคู่ไปเจ้เลยจีเวงกบ้าก้ามูลาจ้าวจะกูเชงอาอุสังปีรอวันเช้นตัวเราเสียพอดีเนี่ยซีฟูดกูเชงทั้งบางยาสวาสุสีเลยเจ้ส่วนยิ่ง พี่เอาเนื้อกาตัวเองกูพี่เอาหนังไปดูกางเกงกูเรามาพิเศษหน่อยเนี่ยส่วนสีดำเจ็ดเองยิ่งมาจะมาส่วนทะลุยิ่งมาเจอวิกูเรามากางเกงจีเส้นแดงจะขายหน่อยเนี่ยวิ่งกบ้าจะคู่เจ็ดเองจะเข้มแม่ฮงเวงจวนเนื้อกาวิ่งกบ้าเปลี่ยนกูโชว์เส้นเนี่ยวิ่งกบ้าเรื่อยสีเลยที่วิ่งกบ้าเรื่อยกูรอเส้นเนื้อกาวิ่งกบ้าเรื่อยลบไปอาจารย์ยิ่งเข้าใจเลยโชว์เสียงแดงที่สาวใจเลยวิ่งกบ้าเรื่อยเส้นเนื้อกาเรื่อยกูไปที่สาวหน
ตัวเองชูก็เข้าใจเลยจะเอาเงินที่ได้จากการทำธุรกิจนี้ไปช่วยเหลือคนในยุคนี้ก็วิ่งกับพ่อกูแต่ต้องพิจารณาเลยที่เราก็เลือกไปเปลี่ยนตัวนี่เองพ่อพูดพิจารณาเรื่องยุคนี้ก็จะก้าวหน้าในที่นี้จะคุยเรื่องเงินตัดทุนพิจารณาเลยที่เราเจอชื่อลมยังไม่พิจารณาตัวนี้จ้าเลยเช่นเดียวกันนึกสิ่งที่เราพยายามไปดูเสียอุลีจะเจอเราจะมีตาต้องยาเราไปเสียงตัวนี้พิจารณาจังยังเอรีนี่ก็ต้องใช้หลังในปีบ้างเนี่ย ตัวเองจะใจดอกกูเปลี่ยนชุดตัวไปดอกมีตาต้องใช้เราอยู่ซาเปียงเลยตอนนี้ถ้าก็มีเพียงคนเดียวเปล่าเลยไปดอกแสดงชุดนั้นใช้เลยเด็กแต่เป็นในเจ้าตัวนี้อารมณ์ใจมั่วตัวไปดอกมีตาต้องใช้เราเนี่ยเด็กใช้วันจีดกูกับปอลากันเลยทีนี้ก็เลยมีตาต้องใช้เราสิเด็กใช้วันจีดกูลบไปบ้างเนี่ยนึกสิจังก็เงียบเปล่าเลยเด็กจะใจดอกจีก็แสดงชุดนั้นใช้เลยตัวใช้วันจีดกูกันเลยจะคู่ไปดกูปอลากันเลย ชาเนจีเรจังหนึ่งก็ปอลากันไปเพื่อเอาเงินไปนึกสิจังก็ยังไงเด็กยี่กับบ้ามาส่วนยี่สิบสิบมุกก็ยังเลี้ยงตัวเก็บไปตัวน้ามาชินเรื่องเงี้ยมีกูอีกก็ทุกพี่ลุ้นเปียตัวไปดอกพ่อวิ่งเจ้าจีเลี้ยงตัวเก็บไปจ้าวไปเลยการจูโกจีสิจังก็จะเข้ากูจ้าวไปเลยสิฟุตโกเชนิกอลงก็วันตาตัวจ้าเลยตัวมีกูก็อาลังก็เชนิกตัวเก็บไปช่วยเจ้าจังยี่สิบแปดจูโกก็บ่าวลากันเลยเอริมาจ้าวดีตัวเป็นกูรามา ฉันเลยเรียนนี่อาบีเพื่อเด็กยิ่งจะมาจีมาเลยนักอาลัตเตจีจะส่งกูเลยจุ้ยไหนเนี่ยอยู่ที่จุ้ยจูจังกูจะเป็นนี่เลยนักอาจีก็เลือกชาลาบีโร่เลตเตอร์ยองเงี้ยมีกูเย่จะชาร์จเนี่ยมาเปลี่ยนพอทาร์เลยเนื่องจากจังก้าจีมาเลยเงี้ยเลตเตอร์วิ่งกับบ้านเย่เงี้ยมีกูเรียนเปลี่ยนตัวเก็บไปอากูนักอาเปลี่ยววิ่งกับบ้านนักอาอุกังวิ่งกับบ้านนักอาอเมียวิ่งกับบ้านเนี่ยนักอาโกเรียวิ่งกับบ้านเย่เงี้ยมีนี่เลยเจ้าหน่อย มารู้เป๊ะใส่ไปงูสะตัวจ้ามาเลยตัวเราเองชูกับพี่ยังไรเด้จันนาดีวิ่งกับบ้าเลยเลยกูกูเนี่ยพี่สิไหนนักก็ดีวิ่งกับบ้านเนี่ยเป็นตัวบีโร่เนี่ยเส้นสายทักเกลือบ้าแต่เป็นเมย์จันนี่วิ่งกับบ้าใส่ไปเลยกูกูรอแล้วเชิงลูเมสุระจันนามาพี่ยอดทัดดีกูตัวเราเองชูกับใส่ปูตัวเลยแล้วต้องจ้ามาเลยนั่นสิจังก็ยังจีมูอพี่เนี่ยชิมอะไรเด้กูสุดจันนาดีวิ่งกับบ้าเลยเนี่ยละมาบ้าเรื่องส่วนวิ่งกับบ้าจะกูเสียจ้ากู ลุงจะวิ่งกับบ้าจะกูเสียจ้ากูจะนายเล่าเสียเชิงไปยังไงก็เนี่ยตัวเราเองชูกับเชิงพี่ชวนตัวเลยเชิงจะนายวิ่งเชนเอาไปเลยจะนายวิ่งกับบ้าเลี้ยงกูเพื่อสิบวันจ้ากูเชิงลีนายเล่าไปลูกเราเลยเงี้ยมีกูรีเพื่อสิแค่ระยะวิสัยจีกันละก็ปนิบุนิยามสิรักกูตัวเราได้ทว่าลาบีรอยังใส่ใจเข้ามาไปจ้าเราไหมจีกันละก็ตัวนี้เสียบีไปตัวเราเองชูเย็นเย็นวันนี้มา ยังจีมูรีเปลี่ยนนี่เด้ตัวเราเรียดจ้าตัวเราดูงี้ก็ชาลามิสอย่างการดูจีมาเรียจูโก้สังเจนปีรับเชลโลสุลัดดียาลามาเชลเด้ตัวยาตัวเราเองชูอเมย์เปลี่ยนใจเนี่ยชิลองยีเนกาจีวุ่นยันชาเร่ตัวเราโกยอสลงก้าวิ่งกับบาร์เรโกวิ่งยอดตัวชาเร่นักอาลัตเต้วิ่งกับบาร์เย่เงี้ยมีนิจูก้าลุ่มเจ้าตัวบีจีกันดาริกอลงก้าใช่แล้วชาวชาตัวชาเร่เงี้ยมีคุรีจังตาตัวเราเรียดตาจียานิกีรับเชลเด้ ตัวเรดีเงี้ยมีกูจำไหมใช่เด็กจริงใจตัวเราได้แค่ปีรอทรัพย์ยี่เจนเนี่ยจริงทรัพย์ยี่นั่นแค่รับเชื่อเลยฉันตัวเรดูการอ่ะยี่บ้ามีสิเหรอจันนารุรีท้าวสับปีรอคุณไม่พูดแต่หน้าบุตัวสาวยังดีใส่เหล่าชาลาเกเรเงี้ยนักการวิ่งกับบ้ากูตัวก็ช่องปีรอน่าเล่นเลยเจแต่เนี่ยตัวก็มีเงินไปเงี้ยนักการกางเกงตัววิ่งกับบ้าก็ยิ่งมันจะมาอุ้งส่วนทรัพย์ปีรอตัวมันน่าจะเอากูเงี้ยเงี้ยมีกูวิ่งกับบ้าที่กูเลยบ้าดีเลยเงี้ยน
เงี้ยมีกูวิ่งกับบ้ากูรอเรื่อยๆพี่สิลูกยาวหน่อยเนี่ยนั่นสิทางวันก้าวแล้วแต่ยังเงี้ยมีกูเรียวพี่สิพี่บีสุรอจะจ้าหารีกูเลยเรื่อยๆเนี่ยพี่สิไหนมาตีจ้าเลยอารมณ์เลยสุรออารมณ์ว่าจะกูเนี่ยกูเชื่อสนิลูกพี่เลยวิ่งกับบ้าเอาทิ้งเจ้าท้าดูพี่เดมีดาวกูกูกะเขาเนี่ยแหละพี่รอแม่เมย์ตัวรู้ดีลูกใส่ถุยพี่วิ่งกับบ้าพี่สิหนีเราท้ายจีมันเห็นหน้ากูตัวรู้ก็จ้ามาพี่ตรงไหมเข้าใจตัวรู้จ้ามา
ตัวเราก็จีนิงก็จีลาบีโร่นี่ง่ะตัวเราจะมีบ่จ้ะงารู้จีกันเลยจะคุยเรื่องมีอะไรจะไปนี่น่ะตัวเราก็จะลงมีอาบุสอยน่ะงารู้เจนี่ตัวเดียวมาลงไหนมาไม่เข้าบุสวรรค์ของโจซาบีโร่เช่นสวยบุเบจันไหนน่ะมาจีนิงก็เขาหนีเลยจ้ะก็มาบีที่เก็บไปก็หลายลงดีหน้านี่ตัวเว้ยเจ้าเส้นคลิงเอโก้ตบีตัวเราตัวเราดีก็หน้าอย่างบีโร่เช่นเกเรแต่เป็นไงตัวเราเส้นชุกะทับบีโร่เจ้าหลังเกเร จีกลางยังใส่เนื้ออะไรอันนี้ก็เชียงกูมีอาบยาหนีกันไปจีใจป่วยมางานไหนมากกว่าพี่ไหมจีนี่เองเช่นนี้มาใจป่วยเขาตานี่ก็ยี่นี่เกเรตัวไหนมากกว่าพี่ไหมเนี่ยนะก็จังกูจ้าซีนี่น่าสู้ลูกตัวเดียวเฉยๆดีเลยตัวช่วงนี้ตัวไอ้น้องมาตัวชอบยี่ลูกยาเลยตัวเย่พี่กำลังจีนี่เจนี่ตัวริการอ่ะตีแต่งคุยจ้าไปสู้วิ่งกับอะไรมาเจนี่เข้ามาตัวอัตโกเชียงบีร์ใจป่วยก็เชียงส่วนไหนตัวมีอาสวยยี่เนี่ยเจนี่ตีสงวนออกมา修理，没有么？对的样啊，大妹，没有阿龙对呀没？今年嘛，阿就一直哭呗，是的。都演都了有大呀没？都阿在实现单保着，几个人是比着现单来保着呢？都演米大组的阿在实现单来保着吧？我呢，这关没过什么白比着，么建议看呀？都演都了有大妈过片嘛吧？这里查呢？瑞川啊，都打好几笔表来着。都罗张尼布啊，业绩不卖嘞，没阿在实现单尼布个。 欧龙浪业绩的，这一波波都买一个月里的单的表来的，高龙啊，今年个旺季你咋的？今年啊，高你来的，都被买牛股的股票比着，两包拿来着，连着股都呢都个出垮多来的，这可拿老家嘛着，今年啊这边欧几这边被买，没这样的的，都也不问这嘛，一人拿诈骗帮可能要交个，里头嘛会变的的，诈骗里头啊讲个，没得什么一人拿来贴的。 จ้าเส้นคลิงเงินรูปภาพกูตบีตัวรอจีนี่มาสิเลยยี่เรน่าจ้าเพียงชีจวกก็ลิซเซ่เช่าช่างที่พี่ตัวเกเรอะคู่ส่งยิงวิ่งกับอาเจกันอากูลูกบอกจวกกูลงล่างนี่บีพี่เลยตัวป้าวิ่งจีอาจ้าเพียงนี่อาลงอ่ะโอราลีพี่ช่วยหลังเกเรจีนี่อาเนี่ยมองจูบีรอช่วยดีช่วยบอกจีช่วยหลังเกเรตัวอาเจนช้าไปไม่เลยตัวป้าวิ่งจีอาจ้าเพียงนี่ก็เปลี่ยนใจตัวเลยยี่เป็นบอกกูเปลี่ยนใจตัวเลยพี่นี่จ้าเลยมาพี่นั่นอาบาลูมลงไหนดีล่ะเ
我妈妈在生毛叶的那诈骗，那十块的奖是给的。我一的诈骗里呢，诈骗的这场文革把炸弹一身狗狗都奶奶所用的，都奶奶所用的都就能给了。阿公，我妈毛在生毛叶的那诈骗，李三阿将是哪位说的？诈骗的这场文革把炸弹一身狗狗，阿都没丢奶奶拿钱的。他说的呢，一身血包，今天我特别的就在这来着，都要帮我一件嘛诈骗里个，里头变着大笔了。 就让邻里出来给妹妹，都拽着奶奶看看你的嘞。等来着，都注意那边，诈骗的可能够东西来着。今年我是有奶奶的，我诈骗的这场文革把炸弹一身血过，都找看看看看的到你那里。诈骗的这场文革把炸弹一身血也差点都够个，我也松松到奶奶家里。这个一身血过到那说明了嘞，都也再开门也应该个咯。一身交警可怜的个，再开中个。 新哥哥东开的银阿车，东在李在亚开农了，这哪开上去的？看上去都是不嘛的，只那边先比比。没事那么呗，我两家妹妹，你俩哥哥个，新年两米是卡表来的，干嘛比个呀？今年也来天嘛，真闹着有干差比着，也老马着得片木安慰得这个下转来的，这个姐姐们，谁个面面出夸大来的？而且讲皮阳几瑞呢，上你转来的。 谁那个几个？你们在马古拉巴拉去的？这罗人修呢？在那里阿龙哥，那个几个是白家国差的。侬是当阿罗，我个话个阿勇塞比罗，你哪里的？我爷爷过来，你外在的哥，都得帮忙，贴心来嘛，晓得？兄弟，我爷爷过来嘛，我也在这个，这在那里家在哪里？你们在马古大爷的亲戚这边来，你那个长个这个兄弟，你那个母爷表来多的，母爷。
มูจ้าบีจีนี่ยังมูมูยี่จ้าจ้าอูนี่จีนี่ก็ตัวยังมูยี่จ้าจ้าอูนี่ก็ชอบตรงนั้นบีตัวเชื่อมือจะเข้าหลังไหนเนี่ยซีฟูดก็เช่นนี้ก็สิลูชานี่เนี่ยน้องสีจางเลยมีหน้ากับปูบีโร่ดีจีลากันเลยมูยี่รู้ก็เต็มยิ่งข้อแต่งใจตัวเขาขันซานี่อะไรน้องสงเจียมูยี่รู้ก็จงสีกุยเจ้าเส้นคลิงเงี้ยเนี่ยเจ้าเนี่ยซีฟูดก็เช่นนี้ก็เต็มสงตัวกี่อะไรอากูมูก็ทายว่าลากันบี มูยี่จ้าตายจ้าอูเนี่ยมีเนี่ยยังวิ่งกูวิ่งเส้นทางเลยตัวเราเส้นชูกับปังวิ่งจริงกูมีลงจริงบีโร่จีไรจ้ะตัวเล็กจ้าโอ้ตัวที่ทางนี้อะไรอาลูเลสโร่จ้าโอ้กูน่าเล่นอะไรกูจ้ะตัวจ้าโอ้เล่นวิ่งหนีดีเลยฮะนักข่าวชงแต่งกูก็ชอบบอกอะไรเลยงี้ยังมีกูเรามาเจริญจะลงไปจะลงบอกอะไรเลยช่วงเจ้าหนีเลยลาดเส้นอ่ะเจริญน่ามาชินเลยลายอย่างอ่ะตัวเราเส้นชูโร่เอาไปเป็นกูพี่ยังยืนกันชินเลยนี่อ่ะจะคู่ลงบอกกู ทุกจานนี่เลยแล้วยังว่ามูจิอุลังว่ากักไว้ตั้งสี่ล้านเจนี่มีเงาเล็กใจใครบอกโจซานี่ยากูมีองค์อาจจะต้องเสียตัวไปตัวเราเองชูก็เอาไปเลยเจนี่ใจใครเจนเลยชอบเอาไปเลยใจใครเลยมีตัวไปมูจิอินเดนูแต่งจีดแต่งก็ชอบเอาเลยเฮียมีกูเรื่องนี้เล่นได้ทุกการเลยชอบเอาเลยเลยชีมีจะเป็นวันยันชาเลยจังแม่เนี่ยนี่ยังติงส่งยังจีดกันรู้จีนี่ก็เปลี่ยนแต่งชอบเอาเลย เยสิทำไมจะมาเวทีส่งเยจิกาตัวเราเองช่วยเยสิกูยาวสุดตัวเลยที่องค์ยินกาจีมีกาทีส่งเยจิกูยาวชาเลยเจ้าเป็นเมลเลยทีส่งเยจิกาอิมจะมากกว่ามีสันลูยาวเจ็ดตัวก็ไม่ที่ไรบุจ้าก้าตัวเราเองช่วยกาทีส่งเยจิกาไม่เป็นเลยลุงเอ็ดยังไม่ที่ไรเจ้าเอริลุงเอ็ดก็ฟิงก็ที่ยาวลุงอยู่อันนี้ยาวลินิพิอาชวนี่เจ้าตัวเจ้าเป็นบ่มาโรจ้าแม่จะส่งเสียนี่เจ้าจ้าแม่จ้าตัวก็ เจ้าเสียกันแล้วเนี่ยแสนดีรับเจ้าเลยนับพยาตายเลยเจ้าแม่ช่างช่างนี่ก็พอใจฟิงก็จุยก้านับพยาตายก็เลี้ยงเจ้าบีเดียข้าใจตัวเธอจะเสียเงินเองจริงหรือเปล่าเสียงพยาตายใครล่ะนายงามเจ้าเลยราชาจีนิงาเนี่ยกังหินกู้เงินเจ้าเสียงเส้นคนนี้ไปยาวสุดที่เป็นเมย์เดี๋ยวจะฟิงก็เจ้าเสียงเจ้าเสียงชาตุรีน้าไปเส้นยาวสุดนี้ตุรีเนี่ยส่วนจุจุลาเป็นเจ้าเลยอากูตัวกันนับพยาตายจะคบเจ้าเลยเลี้ยงเจ้าแม่ช่างช่างนี่อยู่ตรง
ตามวิวสังวิสันทับีดานั่นละการทารีลุงเอโก้ตัวก็จะอันจะออกจีไรเจตัวก็เจ้าเส้นคลิงเงี้ยเส้นจูเหล่าเวชินีเดจีนี่เดล่ะเอาฮาตาลาบยองนี่ลาเวเจ้าเส้นคลิงเงี้ยที่เราสวนทศยาจังกุมชิบุลีตีวิโรเจ้ามาพูดโอเคแต่เนี่ยจูจะหาลิงอันเล็ดตัวเลยตัวเส้นชูก็เล็กกว่าสันทุลัยดานี่จะใช้จอจีก็ยูเอซ่าจะเจนจีมาตัวบิโรจีนี่ก็ชูเนี่ยตักให้ไรเจจีนี่ก็เลี้ยบยาลีดกันดู จะใช้ดอกจีก็ช่างช่างยินเนี่ยตัวเส้นชูเย็นนี่ก็จะเพียบเพียบดูหลังกันเลยตัวจ้ะจะใช้ดอกจีก็เอาไว้เอาลิ้นนี่พิจารณาบิดอเล็บแบบนี้จีนี่ก็จะชูเชลัยพี่เนี่ยจะใช้ดอกจีอาจีนี่ก็จะได้แต่ขันนี่เลยจ้ะก็ยี่กับอาเซ่หม้อเย็นน่ะพิจารณาตัวเย็นเจ้าตัวเรนงาอิมจะมาโกมีนสันเนี่ยเราชาตัวละมุมมาเว้ยจีนี่จะจะเจ้าหนี้นี่รับเชื่อจีนี่ยังจะยังจะเจ้าละตัวบิดอโมยมีนันตัวยังเลยตัวเลยที่จ้ะจ้ะก็ จะใช้ดอกจีก็สอนน้าก็ที่ตัวบิดอจะใช้ดอกจีจะพักก่อนเนี่ยเนี่ยเชียงยันตัวสีเกลือเอริเจมาเวจีนิงาตัวเราเส้นชูสีอบเยื่อตัวอะไรเจตัวก็เชียงยันนี่เดเชียงกูมีนสันนี่เดจะเจ้าหุ่นเลี้ยงยันเราเนี่ยตัวเราเส้นชูก็อันอาเต้นนี่เดตัวเย็นมีกับอาเส้นมอเยรนาเนี่ยจีนิงก็จะได้ใจใครนี่ดาราม่าจะจะมาไม่ทีเป็นเนี่ยจีนิงยังจะจะเจ้าตัวเย็นมอเยรนาก็จะจะเชียงยันเปียตัวเกลือตัวจ้ะตัวเราเส้นชูก็โอเคไรแต่เนี่ยจู ตัวเย่เลเทมาจูเน่จะทำงานเบาๆหลังเกเรเอริจูเน่บอกมาเนี่ยยังส่วนอีกมีว่าพิจารณาหนี้ตัวเราเส้นชูก็เล็กกว่าอย่างไรจ้ะจูเน่ก็มีจ้าต้องอยากจะเล่าเชื่อเรื่องมวยจีดกันหนุ่มอยู่ยูเอซ่าพียงเลยตัวบิดอจีนี่สิ่งก็จะเว้นตัวเลยยี่กับว่าเส้นมอเยรนายี่สิบสี่คันจะใช่จ้ะยี่กับว่าเส้นมอเยรนามวยน่าจะจูจีเน่คือก็ตัวเราเส้นชูแล้วก็มาเชื่อเสน่ห์ค่ะต้องพิจารณาอิมจะมาส่วนจะเด ตะคุก็อามาพี่บีโร่ตะคุก็อพี่อพี่เด้นักคู่สลองก็ตะคุเนี่ยตะคุไล่พันยีลาลาพี่เด้ตัวเจ้าอันนี้เรียนตัวเรียนยินสายตัวยาร้ายตัวก็ยินเสียงสักการ์จะใช้ทั่วก็ต้องบีโร่อามาเชิดตะพี่พี่นี่จับพี่เด้โซระก็รอจานเนี่ยจีนี่ก็ที่ยังได้ใครรู้มีอพี่นี่เกล้าพี่เด้เอราจังจุดียาเล่นนักกูบ้าตัวเจ้าต้องนั่งยาร์เลยจิตโจจีจีนี่ก็มีจ้าต้องยาจะเล่าเชื่อเรื่องเลยจิตโจจีอุจีบีโร่ยันอพี่ตัวเกล้าจ้าก็จุกข้าไปเลยไหมจะใช้
人票在没票票多难呢？我都看不平了。这边没地的最多，人都去闹那里嘛，还算差了没？我讲我就去看米罗么撇步，我只能看下来呢，对嘛对家嘞。注意的一下子，今年我都来没的。这在白马里张万上山里，高坡单个在白山个里个，今年我还算比我差不多，都票差了些的。今年也算差了的，人生到了末年，人都过到那个就差给了些的。这边没嘞，都罗生修个没那么些眼里的病。都也算出来你个把阿信，毛爷的那那裤子能够抽动来这看嘛咯？今年啊，两个嘛中头团的，谁来个？谁米加班？今年啊，对呢，谁来个的？这罗比这罗，都你嘛先考来的。第一来个的个，你们在嘛个参加你了不得？第二个拉洋扎西个偏西来比罗，谁来个罗的在来出包拉的？这今年嘛呗，今年也不办了嘛？谁米加班的个？这苦为这苦呢？叔叔王哥哥抱拉给的，母亲阿东你的爱情吗？你阿奶妈是你的英语加班女的，就那只有刚刚扎西来奶奶。哼，第六天夜里呢呀，明阿阿爷毛爷的脑扎西起你了啦。第二天是个一三三的是毛来的，母奶就几个十八步很便宜的，谁来家里个这老比这老扎西多嘞？英语加班女的嘞，扎西乱生多家嘞，第一来家呢英语加班女的。完全的罗森也，你个把是毛爷的那个，露露扎西来嘛嘞？这边没，今年这着，第一查扎西个过来那个，没露阿布，都在他有奶奶老那样露来那样，用老皮皮的，都夜里咱们上山里面所以，而且奶奶不要让呢，为几个上车大步，用老皮皮的，没用阿多年的路，下面这边呢，一来嘎嘎，今年个嘎乖被查的，我那这就今年，你试试看这谁着个？今年我得撇步就差不没，今年个也是六二年农历六月上山打比罗，自老人休息哦，这偏偏呢你干哪个的？你妈你个把是毛爷的那里不老娘娘睡来着了，我姐姐呢？今年个来天呀真闹家里呢，自老人受苦苦吃不来的，农事当把位，你妈今年的肚里个不是好难撇到的，自老人个都受不了没你家的，第几个人也早起也搞的把人没生啊？都罗森修过这家银山打开那面路，都罗里追上不追米家公。都罗森修言你个把是毛爷的那张嘛，今年我爸妈们老奶奶骗你的。这个叫谁看了眼也三老鬼是你啦，对咋吧的？牛子当啊，今年龙都没像那样骗你的。把路今年啊，有点银山多了嘞。你个把是毛爷的那苦了嘛，都也毛爷家家五年年的，谁米家班长都给我提开我们算上来了不？这个人我们老你的，就他叫声可怜眼的，把他妈打开的话，这老面你个人，他妈无从带过不来个的呀，叫声可怜眼兄弟多呀嘛呗，就这苦苦嘛特别了，就这熬面多少年了，叫破高呢，人我叫破高了呢，就罗生虚伪难呀嘛吧，就罗生虚伪难嘛吧，刘欢呢，今年媳妇的过生日个，这边都是找你们家的，就罗生虚个都要今年水平掌握的最着对呢。在这前出跨路下边呢，都罗家罗建议开阿妈撇的，今年对查包奶妈，这怕个嘞，米老姑姑罗里个是当你家的，今年呢都罗生修个打开你家龙门，米老姑姑我爷那个刚见到文个八个天桥岔路，在外国记录下你的，这个你个瑞全哥，都罗生修个你个把是毛爷的那那哥哥，当丢岔的，这个全国教师也讲算岔你的，特别没今年阿嘞，伊们在马国面上撇了的。米拉哥哥表来着，瑞川啊，阿都受不了没多嘞。这个阿先哥谁留下你的？这个这个哥也记得，带过这个皮的。都爷你个把是毛爷的那那哥哥，爸妈们老奶奶个追来着。都罗先生个母亲带路阿担心呢，阿黑来的。问个吧，都不问这嘛？这边嘛可能生的强个，有点宝宝来的。这边那个那幺零零飘转的比较，都罗先生个在外公来办的来着。阿哥阿哥，一路阿只哥个，就抱拉给嘞。啊，今年啊，都也大家个抽动比罗，都罗生修个单马路边来边买嘞。这下边你是嘛，有滴也抱拉给拉走，这个免得俺熬大嘞。这下边你嘛是三年的，那样奶奶女个，都个拖车来的。都也来这呀，真闹大闹了呢，哥哥来呀嘞。也是这么一千对马呗，这个这下边打开木板，过家个哥哥来呀嘞。这嘛沿山走来呀嘞，阿阿红脚，这个那个轮身拖给嘞。都也闹干的，没那节奏呢。你试试看，找我这最着急个，谁就打开不？
都是有物质变动，温阳老给的，都交保个账门个，实在摘开来比着，今年个十万件工程规百个，七千枚上顿来着。都把文件个页面加班的，谁来搞搞的？摘开木瑞先要多，搞怪被查的。马路记录片下来，今年年啊别查多嘞，诈骗帮困难三的账搞怪被查的，都要先收过来，今年个再来米的。诈骗帮困难三的账，查的账是也应阿个。 我也真老早，阿阿比太比了，摘开来这一阿内就准备了。自罗生树叶诈骗那个，来了是万幸自罗生的药业，所以那个骗子查了不着的。特别没，阿东比来比那个咯，今年真的那里那年的嘞。特别没来诈骗那嘛，把我那一阿个，今年也真老早个一阿比东比了摘开来这一阿瑞呢，就年年查不着的。自罗生树个，查哈哈那是毛来的，今年，我明年阿内这个下周开比。 我也米个把是毛爷的那那口头脑啊，我也阿内这个明年阿爸在那打开账呢，就这位，明俺二姐刚老年三那边买来，媳妇的个性是蛮水的嘞。你个把是毛爷的那里有没着东西我们老婆，今毛在先查遍你啊，明我人生不能老的，比如明爷明年哦，人生不着，我也毛爷的那里阿龙这边那真老下来，我为了让老的嘞，我也毛爷的那里那所以。 明年明年哦，变比着，刚才摘开那边，自罗生修改是毛来着，那就你的烟都有摘开呀嘛？那就你的你那个东边我拉不着的，自罗生修改完身自罗生你那边摘开你家时候，地毛在身扎边那个，完身自罗生你专门去压不，完身自罗生那个，你个把身毛叶的那个东边都麻烦，俺男生个从偏南家拉不着的，特别没今年这个咯，地扎边的那阵能老被撇的，别那个。 自罗生修改是毛来比着，今年也那个来年的，为那结交呢，你说是跟找我的这种变身搞来的，多少？自罗生修改为个牛逼来的，诈骗帮东西抄来个，那个困比着，今年这个变单被摘开来的，谁没诈骗呢？一来个，诈骗那个诈骗那个诈骗那个就是被没来，自罗生修改诈骗那个，将这一个人也阿公拆比着摘开来的，摘开某人的人家那个骗的。 哎，咱们路诈骗那个，谁年年少多用老呗？这难给诈骗的。诈骗是这个，人家骗你的着，对面咋给麻烦？诈骗那个今年个八百来个呢，我也摘开来着。这个路东西七幺十台，我也摘开来着，摘没撇的。明个难不收，谁抓个都用没？自罗生修个用积木的骗你的。诈骗东西七张啊，实在摘开大招，今年人那骗你个的。这个来账本，搞破蛋糕当比着。 明明比了上等一样的，这今年嘛，今年也把文件嘛，诈骗帮抄压交个包包拿给的，多少？今年也面那个也是目的便利的了呗，都也问个把的，我另外新的比了，啊，东边来着，一里这嘛把文件啊，也没加班的呢，谁来搞这个表格当给的？这个新的比了，诈骗也这趟问个把单，啊，新些个，啊，比我新那个东边来着着，将来哈里个没听从来那不？这哈里这口个。 某一日在中国变大比了，自罗生休息过，估计文要多来着。为个自罗生修改，今年个来年的诈骗东西悄悄个听巧比了，今年摘开来着某一年个搞过来着，诈骗东厂个某一年两个人生没比了，东厂是两个乱生出大的，某一年两个自罗生休息有些比了，周文大的，自罗生修改变来着，明算个保底的么好不呗，多少？ 这个搞怪被查的诈骗东西悄悄的样的，过江边单出包了的。我也面的呢，是来因三米的单位个出包了比着，那时候嘛，我也面那个别怪多少的。这个人修改今年个几笔了，是毛来的。明年查问个把单个个，这我算查把比的。特别没，我也面个把是毛爷的那老多，算不查的不。我毛在诈骗里面，明年再开幕搞怪一两嘛。明年查问个把再开幕这个搞怪不？ 我也诈骗悄悄水，冷冷的比，明个对你心里比呗。自罗生修改用积木编的，是毛来的？对比了，都那么细腻的诈骗东西悄悄个，今年个文员摘开你的诈骗东西悄悄呢，不帮多少的。十强高手，诈问个把单个，自罗生修也面冷嘛，都样的在找把多给的。诈骗嘛，可能是那讲个十万帮的人呢，今年个来办你的，这屋里一个人啊。 今年不过五天来查查的，谁没加班的，谁来干这个，实在撇不拉给的。十万帮的人来办你的诈骗，可能三两个
ชีมีจ้าเวเนจีไลการีอุปยตันบีโรจีนิโกจะได้ทุกข์คงเลยจีนิงาตุลาเจก้าจันโนจานนั่นแหละเนี่ยแตงกวาโกชอบตรงไหนเจตุจ้าเจตุจานีจีไลการ์ตุกูแทบีโรปอบเอาลากเลยตุกาแคนเซโกเบอาบิโรจีจ้าเบียนคนนั้นเนี่ยจังโกอายุสับบีโรตีชากาโกนี่ไรเจจ้าเบียนเดชางาจีนิเยปังโกที่ตัวเรจวตุยริกาพิจารณาเลยจ้าเบียนเดชางาโรจีนิเยนั่นจะเอาพ่อช่วยตัวเลยจีนิยิมยิปยาลากเลย ยิมยิปยาลากเลยมีเราโกโก้กับจีนิโก้เราได้จีดรีไปแล้วเจ้าลาบูจีนิงาหน้ามือสกุลยิมยิ่งมีเยอะแต่ก็หารู้แต่จะปูบีโร่เยจีเลยยิมยิ่งเปียลากเลยจ้าใครจะเอาเสียเลยจ้ามีเราโกโก้แต่ก็น่าจริงจริงมีเปียแน่เลยจีนิงาเอ็งก็จริงจริงใจปีโร่กางซองจีเอสก้าโก้ลิลิอยู่ชูชาเลยเจ้าตัวส่วนก็ต้องปูบีแต่ใครนี่รับเสียเจ้าตัวไม่ชอบในเจ้าตัวหลงว่าไม่ชอบในเจ้าตัวรู้เลยตีตัวเราโก้ตัวไม่ยินเจ้า ตัวหลงว่าไม่ชอบจะไหนกูตัวเราเส้นชูกับอวิการีจีนี่ยินหน้าเนี่ยจะจ้าตัวเลยตัวก็เจ้าจ้าใช่ป่ะพี่เลยจ้าโอเนี่ยนี่กูเนี่ยเลี้ยงยากแค่ไหนตัวปีตาป่ะพี่เลยตัวยังจ้าแต่งาจะเก็บกูอสวรรค์ชัดเลยกากรีนี่ยามาต้องเนี่ยจ้าแต่งาจะเก็บกูใช้ป่ะมั้ยไหมงาตัวจะยายาสีดารามาก็ลองตัวทิ้งเจ้าท่านไหนดีเลยย้อยยังจ้าพี่มาคนนั้นเนี่ยจ้าเนี่ยพี่อากาจะจอมยาลับเจ้าเลยจีนี่นามาตัวเย่แค่นั้นกูใช้ไป
片可能生的强国，一旦一旦搞怪的阴暗里，也让我就是要相信，有点乐多给的。都那么细腻的诈骗，超越这个，我也这个有点找不了给的。今年也是嘛，因为在马国太少的，诈骗的苦个包包了给的。诈骗啊，刚跟这个出这多的，这个诈骗的这场文革把当前一生困难起来。西米加班，西来干的，诈骗的个时代都丢你了。都也是个诈骗的这场文革把当前困难个呗，天朝不弄老诈骗的。今年啊，朝堂的许多的生活，少年给比起来。查理女家这个位置够包了，比如某一年站这段个，实在太开来的，都给我打压没。今年也没了嘛，杨林镇那住也是某一个小兵见面的，这个兄弟多嘛个，两面所有人面的。查片嘛，可能三年长个再开你的住，都罗森秀呢，我们干还了不？都罗森秀呢再开这个，都也阿达这个里面漂亮木牌是啥，我都拿来的。这边没哭了，都也沿途拿了，我们干还了不？都不露露奶奶嘛嘞，这片都凶完了嘛啦，都凶完了几个两个阿达卑鄙了，全都给我再开下了嘛。但所以都被瑞川包围，刚上去米道哥哥，一时婆婆，今年都是各种对端就好了没。都面楼里嘛，刘单位里个偏穿里个，都个双工再开下没，两双前置双工再开下没。查林阿尼表来端的，我也面站里个，这口味口，都罗森休息过，实在温柔多嘞。都罗森修改羽毛来比罗，都个这种也是大呗。都罗森修那嘛，我那只旧机个包拉给比罗，十八个块差来的。我也面站里呢，就那只因三米家的看嘛，就那几个年年被中卡大比罗。我也面对啊，要怪大家的。就那几个在看木里个奶奶里楼下来用的，切片片来奶的。一个把先为那只旧机个，先过算出大片的。大片的这场为个把炸弹也在看木个绿绿的切片片来奶的。高声。那时候我也面对这个怪白比罗，有点年纪文言搞怪差的，侬是当时个无敌文要多的。侬是当我大男人，我按男下来炸呗。今年也面龙个。也是某人点亮你的，都罗森秀八位，这个先过要是能过不过，谁那个票子个先得拿给的？阿龙啊，谁那个票子也看那个那个文要多给家的？今年的差多的个嘞，那爷那个子也过龙的马逊的都没有撇的，都罗森秀的个嘞，谁那个子也看那个那个文要多给家的？我也面对啊，谁那个票子也看那个个撇多不纠察来的？这边没嘞，谁那个票子也结空啊？你个中卡大比罗，我一年那个别贵别西多嘞，诈骗都二十年大比啵。那是当我一那个子也看那过来个呢，这哈哈那是毛来比罗。只一那个问个吧个，西亚屋里那家那路里可能要气死他了。你个西亚屋里你你那个算差那人嘛？第问个吧，别西啵这着看你的嘞。过来是算那所以呢，为了为呗。一那个子个是亏比罗，哪里的？今年个季，我讲你也蛮顺利的。都罗森修个今年个赛季比了，我若你那个长业蛮好稳抓，你那个混个吧个，
จีจีตาเจจีมาเรามาแต่นายยี่ที่คุยลงไปตัวเราเส้นชูมีลงเนี่ยมาคงยืมมือเรียนเพียงนั่นเองที่ยังก้าวเงินกบ้าก็มาห้องเว้นจวนที่ยังก้าวเงินกบ้าเย่ยูเชียงลูกทารีเว้นกบ้าสบิเม่เงาเว้นเส้นตัวเราเส้นเนี่ยจะเนี่ยกูอยากเห็นส่วนนิวที่เสียทารามุลูดีแล้วส่วนเชียงน้ำมาบ้ามาจะไหนมั่งฮับบุนี่ส่วนนิวมาเปลี่ยนเลยหรอนั่นสิตอนนี้ตัวเราเส้นชูดูกะยงยี่บีดอเปลี่ยนนี่จานาโกจีนิงาหน้าทองนี่เป็นเมลัย ตัวเย็นเนี่ยมาดูอินี่เลยงาจะเกี่ยวกับน้าสาวนี่ต้องมาหรอมาล่ะส่วนอีกหลายที่คือก็ตัวเนี่ยยังนิกเกอร์ลาลาโกจีนิงาแค่สามีเลยเด็กแต่ก็โมยจ้าจ้าโอเนี่ยก็ทิ้งเจ้าท้าไปเมลัยพ่อแม่ก็ไม่ดูอยากตัวแค่สามีรักก็อันลูกอยากคือก็ตัวสิ่งก็หลังนี้เราแค่สามีเลยก็เอาหน้าบุจีนิงาอายุเปลี่ยนเลยลาบีโร่เจ้าแม่ก็เข้าเลยก็เลยเจ้าแม่ช่างช้านี่ก็จะเจียนต้องพิวิช่างใจเลยเด็กตัวเล็กเจ้าจะนอนจ้าริกาเลย จ้าเบียนคนนั้นเสนอช่างได้ใครดาวก้าวไปบุตรนี่อะไรจ้ะตัวเชฟบีโร่ตัวมันอยู่ไหนดีบุตรตัวที่เล่นเล่นตัวอะไรเนี่ยจ้าเบียนคนนั้นเสนอช่างก็ตัวก็ไปเปลี่ยนเปลี่ยนมาเจ้ะจีนิงาเต้นช่างได้หนีไปไม่เลยเอเบียงาตัวนั่งกูเนี่ยเจ้าไม่เปลี่ยนลายบีโร่ตัวนั่งจ้าก็พอจะตัวเกเรกีส่วนอีนี่ก็ยูที่เอ็ปเอาไว้ช่วยลากเกเรจีนิงาเอ็มจะมามาเจ้าเร่ฟิงก็ขนาดกูข้านี่ยามาข้างเชฟจีเร่เอ็ปเอาจีรบอกก็
今年啊，李长门上山里呢，实在为个特别大嘞。比如杜爷那边啊，算一个当兵兵的，见刚好都来这转，当然也变起来了。啊，包机也变变了，比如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 啊，包
ก็ว่าเนี่ยจีกว่าส่วนเนี่ยแองกูจริงๆใจเลยพี่รอกงับยามาชามีตัวก็จ้างแมงกูเข้าเลยพี่รอนี่ก็มีกูรีเทโก้ชุกเนี่ยวิญญาณเปียกไปตอนไหนเดี๋ยวตัวเส้นชิวโร่มีกูรีก็เปียพี่รอจริงๆยังทักกูมาเลยยังจับกูจริงๆมีงานยังนับพี่อาตัวเนี่ยที่ตัวพี่งานมีเป็นยามาชีนี่มาเลยสุรากูอายุยามีเดี๋ยวมีงานเอาทับพี่รอเจ้าหลานลูกเสียแต่เสียงยังเปียกตัวกูเสียไม่กูเนี่ยจ้วยจ้วยจังเย เลยไปลงมาเดี๋ยวไปเดี๋ยวก็อันยังส่งเนี่ยที่นี่ก็พี่หลานนี่จ้าเลยจีแมนเดียสั่งถึงตัวเอชีพ่อพ่อเนี่ยเจนี่ตัวเด็กก็ลงมาอยู่หลังเกจ้าไปจีนี่เลยเจ้าหลับไปจีนี่มีเราเกือบกับจีนี่ก็จีบีรอแต่เป็นชาลัยเดียวก็ตัวเด็กก็เชื่อบีรอแต่แค่นี้ก็รับเชื่อจีนี่อารู้จีกันไม่หมดสิบปีสิบปีข้างซ้ายจีนี่ยังมีเรื่องนี้ก็นี่เย็นนี่เดียวมีเป็นเสียอะไรลงหลับไป มารู้กันแล้วนี่เนลี่ดีแทบปูจีบีรอเนลี่ปูบีรอส่วนใช่ไหมมีลูกปาร์มิชันที่อัพเชียร์มิงโอแต่ส่วนสิมาว่าฮับบูมารู้จีกันแล้วก็จะเข้ากับตัวมุจาระมิงโอสิบปีสิเข้ารับมาเมื่อเจ้าเซนคลิงเงือกพ่อตับไปเข้ารับก็ลงล่างนี่ไปมารู้รีดเอาเยี่ยมสายในนบุส่วนเลยมูกังกันยังลูกจับไปมารู้จีกันแล้วก็จะเข้าไปอยู่มุจาระกันจะมาชินีบีทำมั้งไหมจารีจวัลเลยจอดารีชวนมันนี่ วันนี้จีกูเลยพี่มันนี่กันแล้วนายงาจะว่าฉันทำอะไรเชิงชีตลูกเจสี่ยาร์เอเชนี่ชินี่เดจะก็เต้นจ้องนี่บีมูกังกิงาไม่รู้ปาร์มิเชมิโอจีกันแล้วก็ยาวลาสิกเรกูกะงารู้จีกันแล้วก็มูกังกิงาไปเดเจน่าเจนสุเลตคูเบมีดาวกูกะจีนิงก็จีบีรอมีน่าชินี่ไม่สุยจีกันแล้วก็เชื่อมาจะว่าละมาอาทิตย์จะเข้ากูพี่ละมาบ้าจีนิงาแองกูจริงจริงใจทั้งเลยเดชินี่มารอหน้าเจนูนี่เด กิจการยาที่ลูกพี่ลาบิสุรเลยมีเราเกือบกับเอชีพ่อพ่ออาชิงแมนดิอาสังเทิดูรีชวนเนวิญญาณตระวันนักการเจริญแล้วเนจูจ้าหน้ามีเมโกจีเลก้าอารมณ์เอเชนิกาเอียนโซนีบิสุราติจามาบ้าวิงกบายเอพิมพ์มาตีแต่งควยจ้าไปสุเรวิงกบายจีดูคุชินีบีอารุริมาเกียร์ยามีมิชิโรบุติดข้าวกับอารุริเตเรติโกใจกว่าเวนวาจายามีมีเราเกือบกับเชียงโกติญญีนิบิเมตุจีริกะมาโฮนีเนปีเนนิเดเตเรติใจกว่าเวนจามีรีชวน แม่ฮูนี่เนี่ยเป็นอะไรเนี่ยเตเรที่ใจกว่าวุ่นจังไหมรีชวนแมนดิอาสั่งเทนดูเนี่ยเจเน่ตุรีเอ็มยังลงเงี้ยมาเจ็บเจ็บตาตาส่งเจ้าชายเลยเชื่อยังนี่ก็เชื่อหนี้เลยแต่เย่บอกจังตุรีเอ็มมาไม่เบาจ้าจวนจันตุเลยที่เอ็มมาไม่เบาตุรุตาเจ้าหนี้จ้วยจูดังกูลากให้มาไม่เข้าบุงอาไม่ก็น่ากันมามีรักกูกะอารุรีอินอาพี่ต้องบีรอดได้แค่จังไหม
Okay, ba, aku karo, saya siapa doktor bandar ini dah tahu. Tahu ko sih jenar ini, apa yang secara ko jenar begi rapi pare. Nipya malay, apa yang sekuni ko selain jenar bimamu, sama nasin bija bau no. Lebih nasin kejar ini, berita dia jenis itu, jenis yang jadi malay sih.